김인영 작가님의 티슈 샘플입니다. 무엇이 떠오르나요? 땅속 지층의 단면이 떠오르기도 하고 알록달록 색깔들이 아이스크림을 떠오르게도 합니다. 그림인 듯 사진인 듯 입체인 듯 알쏭달쏭한 작품 티슈 샘플은 판화입니다. 티슈 샘플은 조직 표본을 의미하는 단어인데요. 이 작품에서는 땅속을 이루는 여러 가지 암석이나 지층을 연구하기 위한 지층 표본을 말합니다. 박물관 유물 발굴 현장에서 볼 수 있는 땅속 겹겹이 쌓인 지층 단면에서 우리는 역사의 흐름을 느낄 수 있지요. 그러고 보니 설치된 작품들은 마치 연구실 벽에 일렬로 붙어있는 폴라로이드 사진에 찍힌 지층 표본들 같네요. 작품에는 어떤 역사가 담겨 있을까요? 지층의 단면 속에 하나의 결이 생기기 위해서는 우리가 상상할 수도 없는 시간과 압력 등 다양한 외부 요인들이 작용해야 합니다. 김인영 작가님도 물감이 담긴 팔레트를 스캔하는 과정에서 일부러 움직임을 가해 색들 사이가 늘어지는 변형을 일으키고 물감이 서로 뒤섞이면서 전혀 다른 무늬의 결들이 만들어지도록 하였습니다. 재밌죠?